係啊係啊，歡迎你來我邊咧學見節目。這禮拜咧我去考過了，不多隻樣。這禮拜咧，你試我個考過特別會講崩晒咗。OK，這禮拜我欲共人講話，題就是人民紙還是放屎紙啦嚇。當然我介紹我人嘉賓先，我人嘉賓就是我的老家威威娃娃。 Hello，大家好。大家好，我個老細咯，啊，拄好咯，伊𠢕講啦，老細𠢕講放屎紙。無老細免嘅，免放屎紙一頭放嘅。一個位另外一隻老家冇多靈。 Hello，大家好。嗯，一個往前腳差唔多變老家咧，日本鏡。 Hello，大家好。大家哦，你聲咧 sexy。嗯。啊，無你啉酒轉來呢？哦，你嘛無？無，誠清誠清楚過邊。一加一等幾？二。毋對。免得說啦，我清楚過啦。哦，我嘛無呢。嗯。等陣講聽。大家講伊出伊小放啊喎，already。啊，放了啊。嗯。頂一禮拜講完聽就攏對對是，因為伊講予你放去啊。嗯，我毋知，我特別去。有咧三三三個大人。幾幾個人去？兩個人。人 from 檳城福建的是兩個人啦。這是兩個人，這是啊頭家佮雙番。哦，OK。欸，有人 record 落來哦？毋知哦，真每人看每人歡喜大人。到 YouTube 的會使哦。毋知，毋知無看著，當看著是共我講啦嚇。90168每我看是毋是食 spam 無？我食 summer sausage，summer sausage 上個 spam 咧差唔多。C C 一 C 二講 sick of your face 哦，you close your eyes 嘛，don't see my face 哦，so easy 哦，so don't know，哎呀，go eat shit。欸，只不落一個未記過嚟讀，我未記我落一個嚟讀，sorry 無啦，你看目睭嘛會咯，嘛看袂著咯，死未記過出我讀。What a loser! Yeah, Yes, what a loser. Stop laughing, asshole. 哦，無無我講啊，按怎 Ustream 啊吼，伊你講話無聲的，無聽著的喎，只是看著你 video 呢。 Okay. Give me your phone number，我共講。Your phone number. I'll call you now. 4412 44142. Unless you're a chicken. 我看看咱 phone 號要哈，我係錯個十大作講。有咩？用伊講，What a loser! Stop laughing, asshole. Sorry 啊，It's my mouth that's laughing, not my asshole. Sorry. If you want to see my asshole, you have to pay. 嗯。OK。包背包。 OK。咱可能記來一笑啊，咁唔敢。OK。OK，來，咱講來話題就對，咱們去插嘅咧 C C 一四字。咱叫 C C 一四字。但 C C 一四字是會曉聽福建的咩？毋知啊。毋知插嘅意思？OK，咱來講，嗯，嗯，放屎紙啊，放屎紙我直接物件講嘅。嗯，我都零切啊，我都零切啊。切了未？切晒啊，切卡水啊！無，我講放屎紙這物件。我未學人一人一人啊，日本囝，你講放屎紙還是人民紙？放屎紙。人民啊，人民紙。你講放屎紙啊？紙。嗯。人民紙。老細呢？老細無用嘅。老細你用放，你講人民紙還是放屎紙？老細，哎呦，老細是原來實點嘅。OK，我以為話咧，講人民紙放屎紙。我講人民紙。有老細。人民紙。我講人民紙們。你有冇多零嘅？多咩？冇多零講咩？啊，我講放屎紙。人民紙，人民紙，sorry。人民紙。我講放屎，我內行本講放屎紙，人民紙本講啦。我靠，我直接講。你講啊，無無譜啊咩？這這幫。我都這這人都講未聽著。哦，咱每個就是人講放屎紙是針文紙啊？啊，未啊。你未聽到喎？未聽到說啦，到別你聽啦，你等陣做改變。啊，有 keyword 嚟啊嘛。好啦，放屎紙、砧板紙，咱等去每看咧，start 咧報下，OK，人較欲去報嚟看，16個人爾當邊，去看下，訂下報嘅，就是去做咧報下，就是講放屎紙是砧板紙。OK，咩訂？等，啊，你較少較老人較講放屎紙。但你冇啦，你日本囝你食老咩？日本囝你幾歲？十幾歲啊？ 18。 18，走人。嗯，有可能厝內人是按講啦，了細漢關係咯。在做咯。我們講嘛在做。砧板紙，砧板紙都食檳榔嘅，你砧板紙是河南話嘛？砧板。也毋知日本啊人講咩？Toilet paper，toilet paper。 Toilet paper，嗯嗯嗯。你呢？你冇變？type 或者 amber crazy，了 OK 啊，這個呢？你人講聽，你只跌到，你食，咱食砧板紙，當食，咱幫用砧板紙的時候，食砧板紙，咱食砧無，咱未記得，耶，我講嘅食砧板紙。哦呀，你講啊講啊，啊哈哈，伊吼 sometimes 吼人切片了話咧，嘛掂到咧 dustbin 的位咯，了後伊會去挖出來食的喎。喲，你食到伊砧板紙，你平時吼，你有當時咱係係咧砧板紙到桌頂的位嘛，吼。你當你你伊會去丟出來，然後夾夾夾，個咧脆脆，咧有當時會食的。丟出來，係咪是丟？毋知毋知做咩痟係咪是丟？對，we 丟出來，丟出來哈，丟出來，丟出來，丟出來。哦哦，佢丟出來，三百攤三百攤佢丟出來啊！無，even 你下到桌頂吼，有一捆啊，你看下到桌頂啦嚇，伊就夾來𨑨迌了咧，就夾夾個脆脆個了咧。我夾脆脆無相，食無相。無有參食。哦，參食，你知啥物事哦？你見食垃圾事。係啦，吉利哦。垃圾係砧板紙咩？有吧？有有有吧？有有人肯做。網講就是打，網講就是打，咱實在講足就好啊。唔係說就 edit。哈哈哈。有有本特別掉掠基本啊，伊無做了嚇。有影，往時我無咩嘗試，你用時嘅，用時講。你無可能掉掠嘛？會嘛？就是記掠伊嘛。係咯，就是我咧，伊伊做出來會像阿糊咩嚇？伊伊咪是咧錯錯咯。你像伊像吹氣吧，吹。 Just imagine 啊，你你人有食過哦，一打。無無，人食過一打。知我做豆，我做豆嘅做 operator 去。誒，這根咧，你寄無票講講好我電話。反正張醫生阿爺一意思，唔係講。擊掉伊，擊掉伊。小急片啊！我唔知啊，人可以人來做亂呢。人出名嘛，人。爽哈，嗯嗯。 You hate my face means you like my 蘭椒 very much. Sorry 啊，我無 not for sale 啊，you 其實有時，你咱是出名時，你可能我就我關事嘅，我一落來就食出名，成個大漢啊，我就食關事嘅，我出名，我就等於去死嚟啊！你咱咱咪咱啊，咱講到對呢就問做啊，咱人啊，嘅咱講咱物件，啊對，咱講咱物件。有時就問做嗬，這隻用法真正濟，你知道？除了煮垃圾，除了煮垃圾咧，用法佢就濟。你講你講按怎會，你你人按怎用？除了幫幫晒切卡出來，講你用你就問做嚟做咩？幫晒做？哦，魚屎嚇？按怎哦？哦，魚切麵。哦啊！你話我哦魚屎，了就是個講切麵。我日本囝。日本囝你按怎入來切麵？像啊，只麵油油是來切啊？嗯，會使漢講本。啊，無就洗面淡淡的，予共掃伊水，掃面。哦哦，使切切。了了，個別人咧用啥物辦法？啊，個用來啥物啊法來用你的什麼做？是其實啊，是其實。使，使做。我皮共使咗。我皮共使。啊，咕隆咕隆係差不多夾大粒啊，煎落去咯。你是是用來 replace tissue paper 對啦，用 replace tissue paper 係差唔多個半機。對。啊，無都給，啊，無都給切小。欸，未掉咩？你就問咗未破，脆脆一掉了咩？做羅剎人啊！未嘔個字啊！未嘔個字啊！แล้ว啊就就是講阿朱講，等於當最近的一隻問咗啊，就就伊 quality 就 low quality 的。我真正筆記可能人家講 quality 個數，比我直接面又講哦。就問咗真正要緊的切我恁白卡喙來講，特別一隻好 quality。我卡喙啊，較要求較懸過我鼻孔啊，有時。過來一一九六七八講起來切啊切鼻孔流血時。啊！入來踢啊，入來踢掉，踢掉流皮，你知？攏踢緊掉，攞攞嚟踢緊掉。嗯嗯嗯，對，呢踢你看比較。不，哦，攏過記人頂到細漢的時，當然較少啦，未必當然有啦。我是啦海鮮攤啊，是落落的擔，是啥物樣消化的擔，用一捆一捆就問紙咩？伊個這個水水的 plastic 物件吸掉上地位賣。了你中央，你只問紙的心曉，共偷去就係一塊紙的殼啊，一個殼啊，你共偷的只問紙的殼去，了時你抾伊個伊個這個南南邊的只問紙的的南到底南邊的毋是做外口的，抾一條起來，了時你會使按呢一一箍一直抾，人知我講沒有？我知，知知知。當佢個未哦？你你食一隻 plastic 的，人規壓規壓都見咩？啦，規壓規壓啦。我這張吉利的數，這啥物吉利？切屎物件，這個切屎物件，啦，放你桌頂上人食物件，個切喙切酒啥，我毋知啦。都毋是用過，是毋是？那有來切喙哦。有有有，切只你切喙嘛？快 convenience 嘛，方便嘛。我我知，我伊都毋是講啦，啊，你是當今下切一下喙嘅，彼個切喙，都毋是呢。我毋知講，我毋知講，我是講。我是講放西紙是用嚟洗爾嘛，也也算係你桌頂人食嘅，對樣外國人來看啦。哦哦哦，係啦，對對對，吉利咯。係啦，你人 US 啊，嗬，有按呢咩？我就用啊，我 office 一攤一久連就問咗就點樣拖。我無 tissue 嘛，我無 tissue 嘛，咱嘛自己寄一張板，你寄一久就問咗，頂頂一禮拜我就咁嘅事啊。係那是按呢嘛？欸，我講聽，咱講，咱 OK，咱當今講彼個票頭時啊，啊，毋講票頭，咱講，嗱，咱使講票本啊，咱到底馬來西亞興的票出名，票是較用的，好的 quality 的砧板紙啥物票？Soft ，soft 啊，啊，不要字啊，字啊，字啊，古早會講過啊。哦，呢呢好，呢得得得好。啊，對對對，嗯嗯嗯嗯，然後 QD 啊，QD， QD 啊，QD 講咩？當今第一個人用啊，兩件。 QD 啊咩？啊，QD compact。人用。哦，QD compact 是票啦。伊是哈，其中一個票啦。嗯，伊是毋是隻女？啥物屬於 popular 咧？一隻雜雜，隻雜是咩意思？compact 嘛，compact 嘛，compact。哦，但係一隻細款特別，一隻細嘅。大款，大款，大款，一隻大款，一隻大粒，粒無那咩料用啊。無，sometimes 就是啊，你有你知哦，有有的有的隻問紙啊，伊一捆咧吼，目等你掟落去是一一一鬆鬆按呢款的，啷啷鬆鬆啊，咧伊是一 compact 的。哦，就是講伊一捆內面你用較濟切只一刀茶喙啦。啊，你講較好聽淡薄。切只一刀的物件啦。伊紙是粗是油油的？啊，是刷紙幾號？油的油的油的。油的啦。油的油的切屎會。切了會爽咩？哈！洗上切袂，洗上切袂清氣。哦，我這是一本鏡，一本鏡咪用刷紙啊！你十號刷紙啊？我我我是個粗粗的，該切清氣嘛，伊洗個。哇！你你較喙空嘛，真準咯。唔係你老洗咪用報紙切啊，好肯講。老洗，老洗，報紙都無錯。老洗無錯無錯，我使你用粗粗的來切啊，吼會磨著啦，會破皮的，sometimes。欸欸欸，啊，一本鏡，你不要用你烏面。你啊，你啊，你有時啥無幫西紙啊，咧用滴水切啥，感覺切了無清氣的。哦，你咪是無洗咧，咪是清氣咯。你看到一定夠洗啊！無你感覺對嘛？伊個洗到跤水空過。啊，我冇看冇人 check，人切跤水嘅時候，攏按怎計知講是清氣呢？來學就一本鏡講先。用手幫。啊！咩？你一頭呢用手啊，無用紙來幫啊？咁啊，切了過來幫啦。你看你拄好有洗咧，拄好自己咧一地咧掉到你手，然之後。有一個洗嘛過來嘅，幫佢做切手啦，去洗咯。哦，因為我未。阿比馬路無啦，我是講古幫啦，馬路無。明嘅事。馬路應該但日本冇事，咧，嗰陣時我哋水嘅。誒，actually 係用幫晒做切較水，無咪好嘅，用水洗嘅嘅啊，咩？清氣，較 healthy，較清氣本，了較 healthy 本。你想看你直直夾咧，刷紙無你較水空會較解哦。對，特別我無用紙本啊，john 老實講我無用紙。用這部啊？紙我比較驚咯。你比較驚咯？啊！伊黏黏啊，伊黏較喙啊，行伊艱苦了啦。啊，咪數，等陣摩托輪胎我會唔清楚。按怎黏較喙，你一星期袂黏啊嘛？我一星期袂黏，你聽你無感覺講有淡淡的感覺，喊你袂燒的。哦，你是欲有水洗，你該背。啊，會該背就無啊。啊，你 OK，啊，因為你用水洗是你這部你較喙啊，你是用擺還是啥物？啊，用擺啊！我公司樣是用擺啊，出來。你講你 please describe 看亂怎用？擺啊！嗯，擺鹽甲灰淡薄啦，伸手落去拿。哦，你咪是一邊掉到你真假你曬皮嘅了？我真假都無留長長嘅嘛，我真假留短短。我無留長長。我個個洗啊！哦，用砂盆洗啊！你係無味嘅咩？哦，用砂盆洗，你拄好無砂盆，你嘛手有味。啊，不要緊的啦，都無人味的，你驚驚兩三輪會無去啊！看你閣去加真價咧？啊？加真價，加真價，去加倫敦加真價的嗬？好啦，好啦，我無用，我無講去加真價，肯定明知講無咩清氣。無無無，摩托輪是 every time 本是無用砧板紙的啊。無無，我用防曬紙我袂曉，我袂我無用砧板紙，我用著砧板紙我袂曉行路對啊。啊，咪防曬紙佮砧板紙？像个啦，砧板紙防曬紙像個啦。 OK，當然我無用啦，你無用。咱等於講就對，咱講對。我頭晚我問人嘛，我問人喂，這個鹿港的人嚇，就一人講防曬紙，就一人講砧板紙啦。66% 的人講防曬紙，33% 人講砧板紙。哦。嗯。好了咧，toilet paper 嘛。 OK，來到咱來問就對人，咱講有切較喙人，啊，你對微微娃娃咧，你是用防曬紙還是用啊？用這個？無啊，用紙，用水，用水，用紙。我若是有水用來講咧，我會用兩項，我切了我會洗，了時我閣用水轉，了切了用水轉咧是閣夾，就慢紙來揼揼揼揼揼予伊乾。嗯，我袂使成個洗濟濟規大戳到對邊，是水來轉是，嘛是噴緊是死計個了，喲，我袂得。噴甲跤喙邊啊，甲了本事。係啦，看你跤喙邊啊，學點學點啊呢。用水洗跤喙啊，陣啊，有一個故事啊。啊。我幫洗時了邊仔人，伊本幫洗用水洗吼。啊。佢佢你呢？你聽到伊聲，你伊路邊滴答滴答滴答的聲，安尼哦，伊水路邊拉的聲啊。哦。你去拉一個噴到你跤，噴到你跤。我想啊，洗面食很濟去哦，伊會破時啊。伊個你啊，聽到伊聲，路邊拉跤喙伊聲個你啊。啊來來。來拉呢啦。對。咖啡拉拉拉開清氣。OK，當咱講到對。啊，這個我說日本囝當今頂到用喙，頂到用啊，無是佮用啊，無是佮用彼個刷紙來切跤喙學面。你當今是用水轉啦。你講我聽這日本人用水轉會怎麼怎？啊，你想你坐落去，放了洗，你訂個 button，伊水就轉落跤喙空咯。欸，你按怎按準呢？你家己著敲者啊？有淡薄，較新的咧是會敲咯，會敲伊水，你用訂個 button 敲甲頭前甲後尾，你家己去敲啦。嗯。無你可能你這個伊水是佇頭前來是頭尾來？我是佇咧放屎空彼邊有一個喙的，啊轉準準著咧跤喙就對啊。伊到底下底轉起來啊？嗯。你伊到底下底是你屎，若是放落去是伊伊下底伊屎袂水就頭一工來是轉啥物規地屎起來弄到你跤喙的哦。無啦無啦無無，放了了是啦，放了了是共洗嘛。哦，放了了你搶水共洗啊？無，放了了洗啊，共搶水。我是講伊伊伊搶水的，伊會來伊水的來源袂無無使冚掉啦。無無無無，伊伊毋是講彼个空的水噴出來，伊是擺水擺家己新的水轉出來。哈！伊另外一位咧有一個喙的，伊伊無無去無擋著屎的，彼邊生出來。我知伊伊是換到底到下底呢，還是到底邊啊？到底後尾，還是到底頭前？啊，邊仔的邊仔的。哦，OK，到底邊仔。後邊仔。後尾的邊仔啦。我是講看看你你跍落去，跍落去當著塗跤的人，咪是著紮咯。跍落去當著塗跤啦。有个人跍落塗去啊，當著塗跤啊，大條啊，頭前。我知啦，我是講，但是到底頭前來講，咪是紮掉咯，咪是你大張，明咩？緊頭前出來的啊，阿後背，後背嘛，後背，後背出來。我毋捌用過。關係個。哦哦，其實佇頭尾生，OK，所以後尾生咧，有時你就跤喙就刷刷者，予伊拄拄好轉著你跤喙。我我，彼个我用 button 會使敲伊水嗰隻。哦，個 remote control 按呢啦，多邊正邊正邊頭前後尾按呢隻啦。伊邊仔 button 誠濟啦，伊閣有 massage 啥水會。哦，massage 跤喙空。然後啥啥頭前後尾頭前後尾，反正伊水頭前後尾頭前後尾，反我欲去日本了，我欲去日本了，我欲邊仔邊仔我欲去日本蹛啦。你洗了了吼，也伊閣一個 button 定啊，有出風的，吹予你跤喙焦。哦，吹。哇，你好了嘅。哇！這我欲去日本蹛咯，該學勢，該這怎辦本來學按呢享受。你嘛 John 有通買，有通買。我真無通買。啊，不是啊，做咩咧？你你你倒咧對咧位吼，你舉一個吹風吹風機，就刷個你。吹，朋友吹跤喙。笑笑我，目隻愛買啊，目隻愛買。因為啊，我在我我若是講我是去，我若是你聽講若頭前講先啊，若是講你知著我到底去參加啊啊日本若是去佗落時，你看我頭一用著頭一擺，共我共我洗跤喙的會袋咧，欸，我錄音起來。我叫我就過到入去啊，後這個放是錄起來。OK，你是 OK。攞晒你入去啊！了了，我問你這个日本囝了，你人欸，你若是講你 automatic 的咧，這慢共你洗跤喙，你閣著欲用這慢紙？伊內面閣有這慢紙還是無的？有，閣是有這慢紙的。哦，但是伊風伊風吹袂講誠，袂講誠焦啦，袂講誠，你你對坐較久啦，有時觀念聲有加個，紙轉水吼，了舉紙切會焦。啊啊啊！特別我佇要緊是，我莫擋著屎，我真啊，若是有機會莫換著屎咧，我我就就是誠歡喜啊！所以用水共我家己洗咧是第一第一好的啦。啊，你洗個會爽爾，你洗你莫起來啊。哦呀，轉咧空嘛？轉咧空啊，誠爽的哦。空空的較濟嘛是爽的。做咩事誒？伊伊啥 massage 款事啊？啊，massage。哦，我別當欲 try 家己轉，我去 shower 時轉下爽哦。我大家一驚講，我就轉咧是要屎出來嘅了。我有時啥，你若伊若轉啦，啥你感覺你較愛放的哦。哦呀，水轉這個空來。啦。水轉這個空啦面。伊啥伊啥 steam 你 try 看啦。哦。 John 啊，你 try 看啦，欸，那有當時啊，便秘的人啊，吼，去轉轉咧就會放了。哦，我就少便秘，我就共放屎。OK，別講講，咱咱是西湯的對。咱講咱講到底就物怎啊？所以我講到底咧，問到底一個咱本地人，特別未娃娃當嘅，唔係唔係老細姓老細姓老細，你放屎的時啊，這个用這慢紙嚇？按怎蹛厝裡啊？蹛厝都無用無用這慢紙咯。我我較濟愛放屎，放了就是頭髒的了。哎呦，你死細水未卡，流到你殼卡去嘅了，你炸你嘅了啊！無面啊嘛。流屎若是咧行出來咧，彼个水嘛滴嘛滴，唱個清流到骹位。唱個清淡薄啦。我攏無真厲害。有的人的 toilet 啊吼，無 attach 做一个，佮 bathroom 無 attach，所以愛行出來。我我我我做一個。你嘛成個成個搖放屎，係咯，一粒一粒到底行是，嘟嘟嘟嘟嘟，一粒一粒到底行落。我我我係做一個，了了我放我放好了。再徛起來長啊！切切一刀，切一刀。哦，你有切啦，你嗰個無切。切一刀呢？切一刀。哦，你是舉彼个伊伊个规矩，哈哈，伊規伊伊買啥加加一步，一頭該切啫。啊，一刀正了，過來洗咯，按呢款咯。哦哦哦哦，洗了長做工你做工，做工哈，做工是。了做工的就用用紙咯，按呢款咯。哦，做工用紙用做工的。按按怎用用幾幾个幾格？真正一格啊！我嘛想，我嘛想，我逐擺我看我用我我差唔多係我，若是講我無趁用水來講，我就是我說用水就是呢，我無係用水，我用一濟咋，因為真正我成日用一層嘅層嘅濟。是你黏黏的洗呢，更好切。啊，黏黏哎喲，真係切。幾哩咯幾哩？你淡淡的洗個就。啊，我是淡淡的洗，你就溫溫落刀呢就無嘅。你黏黏的啊，你切一下，你轉你頭你底褲閣有洗的，搞嘅幾哩哦。哦，夠洗地，夠洗成一點一點。對對對，然後 OK，等我問到對位娃娃呢，講到切卡村嘅咧辦法。啊，我用就是講，大家用佢哋就問咗啊，嗬，古龍加只舊舊舊嚇，按呢款咧嚇，แล้ว我加落舊落舊，幾円？我 maybe 兩三円按呢款啊，because 我無是個，但係 maybe 掉掉手啊。係啦係啦，你夠我想啦對，嗯。係啦，就是啦。了，你過來洗咯，嗯，按呢咯。你用水啦，你切切隻切幾刀啦，過來洗。無，because 啊，我用水來講，我特別行去 bathroom 的位真麻煩的，sometimes。哦，哈哈哈。你趕點時啊，無辦法啦，就就就切較濟擺淡薄。嗯，我第一件就是用時，你切雞打起來是夠使的會會食嘅話，你就問咗下，我直接落去。啊，對咯對咯對咯。無道理呢？一個切白清。對咯，無道理無道理，我切家話規規個飛花園的，你 forest 啊，佢切袂清氣。無道理呢，無道理。我我是用水爾，頭頭尾尾我是用水洗對啊。哦哦哦。無講用紙啊，係咪紙？哦對，淡仔是你是講，淡仔是你講係，誒，淡仔講對啊，我講用水啊。哦，OK。我講啊，我用水啊嘛。 OK OK。你攏捌拄過啊？啊。你攏講了先袂緊。一本鏡講，唔講。攏捌拄過啥講？咱到馬來，我到馬來西亞時啦，啥去外口時去的 public toilet 嘛，了洗。你袂攆爾咯，了入去講強間無擺，閣無放太紙啊！喲，你按怎好啊？你攏捌拄過彼个 situation？啊，我是正直的，我是正直的，我就入去是看看有有隻萬走，無隻萬走，我是無去的，我是我是若是講我特別攆掉，我每是共踢住卡住布袋踢共踢掉我卡水坑呢。我袂放的。我是捌我捌拄過啦。哈，等陣學學，一個講先，喂爸爸好掉先。日本囝講是捌拄過啦，啥無辦了放了，放了無無擺，閣無放屎紙嘛，了嘛搶咧洗吼，水出清氣水落邊嘛，用手夾咩叫？啊無無辦法啦，無辦法，無辦法。無變啊，係你是無變啊，我毋是，我毋捌著過啊。好個在啊，老細啊，毋是毋是啊，日本囝好個在啊，伊個是苦的怎辦？但是講伊是苦，啊唔濟怎辦？但是講是苦的怎辦都了然了。啊，苦的本是有辦法啦。水水水，規支手到底會底去挖的咧，坑去挖的水過來洗你卡嘴。哎喲，你別袂當，sorry 啊！但是講咱聽了這出戲來講，戲班攏毋是佇食了物件。無，彼个無辦法咧。苦的咧，你啥？你你搶的水時哦，你搶來洗啦，你嘛清氣哦，你閣搶到水較緊條手。哦哦，海水哦，你毋是到底咧水坑裡去挖起來？哦，對對對對對。啊，你比落咧，我我我咁樣咁樣咁樣買洗啊！你咁樣買洗啦，就是洗磨咖呀啦。落地落地包磨咖呀啦，南邊。阿無用，阿無咧，阿無咧，就是用手切。用手切了出去外口洗，過再入去到呢過來切，洗個一你別用地殼，你別用地殼，用地殼切一點掉啊地殼。看你切袂清氣你都幾條鐵殼。啊！啊，無咧，有時我有放啦，我本捌 try 嚟講嘅，我的 wallet 咯，開看內面有咩紙賣啊，name card 啦。啊！你買啊，OK 嘅。 receipt receipt，當時燒 receipt 就是唯一問題嚟嘅。receipt 的 receipt 的用法就是好你來 emergency 時切卡出嘅。切卡出。哎呦！OK，等等，嚇嚇，老細講。嗰一個辦法嘅啊嘅，特別本來用大物就。上陣時咱去咧去 public 嘅迄個 toilet 時啊，然後你坐位正垃圾嘅是啥物嘛？哦，嘅厝，按呢坐人坐，嚇厝厝我坐坐按呢，我坐落去放。嗯，我這個欸，這個我講聽，阮這邊嘅砧板曉，哈哈，對，調到你卡，阮這邊嘅砧板曉，伊有伊個砧板的位哦，這這毋是甲了啦，特別有咧在間曉，伊是到底。伊壁位伊有除了有砧板紙，伊閣有另外一個紙是予你，伊是形是咧砧板的，哈，予你儲到佇咧坐位。我等於我到底 office 位，哈哈哈，對，坐飛機啊，對對對。啊，裝咱美國的時候呢？哈哈，對。我正嘅是伊有一個啥 alcohol 的 cream 啊。啊，了。我那這講有啊。阮啊，伊個你叫咧放台紙，你掟啦，無你切啊咧。哦。消毒，消消毒。嗯，這邊有咩？馬來西亞？馬來西亞啊，K K L K L A 有。哦，K L A 有。係啦，K L A 是種切的咯，成啊啊，你日本囝講的咯。你背啊啊，John 你講是飛機頂。哈哈，對，我這邊本是用紙，特別我沙卡無呢，無呢環保咯，用紙。是哦。是不講？我厝人民紙嘛是無環保。係啦係啦係啦。啊啊 John 啊，阿 John，你人彼邊冷天時啊，坐落去會冷哦。會啊會啊，我在日本有電有紙去啊。你彼邊？我無啊，我真冷咯。我夠冷啊你，坐去。坐去，哎喲，就洗本叫去才袂放。無 John 啊，是有按呢款的物件，是講你無遐。嗯。講咩？睇你砧板啊，講啊會出冷天時啊，係 dry，伊會有嚇可以 dry 啊，或是你無呢曉，還是 US 有按呢款的物件。 I don't think 有啊，無咩 popular 真，我無咩捌看過，我毋捌經驗過，我去咧一位個啦。啊，這講起來成個 Japan 啊，吼，較advanced 過 US 按呢款呢。我一來就想講 Japan 較 advanced，尤其是放屎的時。所以真 advanced 放屎物件。啊，這日本啊，才搞放屎。放屎洗濟。食飯小濟。對。大概。你哦，等陣我講一項，我放屎的時候，咱用砧板紙啦。你貼砧板，我是有一個飄沙面的飄是，我就真用比較用咯。我是特別用一個膠，然後一個兩 N 的膠。你就一一門膠咧是兩 N 膠咧是一個上個淡薄砰砰砰砰砰砰砰淡薄軟，一隻隻軟的咋？呢個就係準。伊袂使講你切的時候是洗淡的是切就吐一空落去呢，嗰就洗個幾隻哩。伊袂破的，一隻準的。所以特別我用準咧，伊是 two ply 啦，就面是兩 N 打掉啦，喏。特別我特別用兩格，兩格一個字落來，所以變做四眼啦，四眼那個切。四眼嘅拍底四眼。了了，若是講我看攏是只去咧砧板的時，我較濟是 scope 性的啦，我只去看看先有夠啊，無夠先的，無夠我就是咁樣去揣北京共伊抽過來的時間，共入去。了往時往時，我到佇馬來西亞時我才搞，我到佇馬來西亞時，哦，頂當是上地，毋是佇馬來西亞，上地時我閣共我翁轉去時，無砧板紙去搞，十間十間九間無砧板紙，我逐逐日了，到佇 hotel 了，加加加加加一困咧，按呢款用手落落落落，是下到佇我的 bag 位咯。survive 呢？特別我講聽，我特別拍啲兩 N 兩 N 切咧曉，我特別切甲伊砧板紙，看伊紙無色呀，我共共共下。係啦，是按呢嘛。無。大家有食一個咩咩走咩？無，有人無看，我每人一支一支放下去，同埋個煲看，一支放晒是有去這樣的一隻文紙看，啊，有看看一隻文紙。68%，68%人講放西紙，48%人講隻文紙，但我就是呢。啊，攏攏老人咧，老人咧，攏講看先，攏家己有切用紙切的時有隻伊的色哦。但就愛看嘛，無啊，都係垃圾嘛慘。攏講看。乜嗰條嗰條 underwear 細細漢細漢時無看咯，切一刀爾，想都想誠清氣啊，就走啊。細漢時啊，大漢了就有咯，切甲無色了，甲甲放心咯。 OK，等下啊，Yes, I look at it. No, I don't see, just feel。有人是垃圾講得下，OK，清氣啊，就係。OK，等我。無就提鏡提提一個細細地鏡，我放了屎，大概切了照者咯，袂使。照的。有咩？有人肯照咩？我我是我是我是 suggest 建議呢。驚驚照你看清氣，特別有時你跤喙空，你跤喙空白色咩？那這人跤喙空嘛是烏烏烏呢？那是看袂著，屎看袂著。被出嚟屎。 OK，當佢當佢欲去做咧新的報去再看，攏就是咱切跤喙的是有看你就問怎 make sure 看伊食啥物的。啊是有啲人事實敢若切切落，欸，按呢啥？我我知講有人生呢，可能你落落啊切切切切啊，哈，就是清氣的，垃圾清氣就是清氣的。三人 vote 呢，真係少人 vote 呢，當今較欲去 vote video 看著人 video 人真會底會彈，真欲去彈，但係 vote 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 看，是哦，敢若人有看無？100%人有看。我想我敢若我一人看呢。你攏攏看，攏是舉起來時呢，到底會底顯來看呢？舉起來，舉起來看啦。哦，往時暗暝是暗暗的時啊，佢就按呢哦。舉起咪照一個，味個，味個。攏捌 try 過啦，攏捌 try 過講切啊嗬，你舉起來看無色啊嘛，啊你有時閣閣再切一道閣再有色的哦，記你哦。有，往時你徛喙空者，你徛喙空往時極暗暗來講的時，食塊都無色，一你食崩零零時，閣才有色嘅。我只我只見啊咧，明明都切清氣啊，閣切個一道閣較有。係咧，你若切若有，攏切我切啊，我都佢變成個字去去我徛喙空內邊的。我只驚我都食清氣。會解咕窿咧，可能切入去。無啦無咧，大卡無字跟你管。我是成個手的，按按你成家裡那個字去去，可能。有掉毛，有一張歹切清氣的咯。啥物掉毛啊？毛啊，佢喙毛會被解。有我有咩？我剃掉了喲，較清氣。哦呀，這句剃啊，這去看的，按怎去剃？咱這剃你別嚇到你的占卜啊！咱你輕輕啊，占卜。你剃是袂嚇到你占卜啊？輕輕剃啦，輕輕剃毛多，我驚咯！我等聽到我實個驚呢，實個驚。唔係講剃個誠清氣啦，剃我底，剃我底，哦。我剃個底嘛，黐黐袂袂袂。就就加你剃，按怎你去想到去剃跤喙的？有時閒時啊，咱咱暗暝睏時，咱摸摸摸，成日點點摸跤喙空嘛摸。我真係嚟去摸跤喙空。一未一日做啦，摸啊，但也想有毛啊，有條毛咧，哈哈。難咧給剃掉。欸，每攏頂當當細漢的時有成個成個細漢的時，啥只啥只，手個指指開始扛喺鼻孔臭鼻有。好啦，我啦無錢啦，我我嚟。係啦，有啦，我我看臭味咯，有我細漢的時有做咧，就一擺做來問發生。我好我好狗味哦。哎喲，係啦，好狗味啊！狗會自辣咧，狗會自辣咧。而家諗埋咧隻鴨啦，而家狗嚟做新聞抓。無伊味了，毋知按怎會伊會自辣的咯。搞成呢嘛，伊家己跤喙空有屎咪是自辣咯。啊，嗯。呀，OK。OK，OK，講切跤喙，OK，我切跤喙呢，老捌拄過伊跤，伊隻問紙係伊會毋是切跤喙是，你隻問紙，欸，當我100%人講有看伊跤喙哦，有看伊的隻問紙。毋是看伊跤喙，看伊隻問紙，100%。按怎六個人 vote 呢？毋較濟人 vote。然後你你切跤喙的時候，不是你切跤喙，你隻問紙，有當時伊會上個你知伊伊只一，咱只問做較濟是毋是兩 N 呢？對。按怎講兩 N？伊伊伊主要毋是一 N 呢，伊先兩兩層點點掉。啊，對對對對是按呢，哈哈。有咧無的，有咧有咧較準的，成個 industrial 的一種的啊。有時咱只問做毋是較快咯，伊有時你去咧 industrial 的是較。伊是較矮咋，你當當一捆按呢大捆的，成個你bomba的咧一嘴擺按呢大捆的。哦，你是你 Q 你 Q 伊的是。你個波下了，伊個波波咧一按的，伊特別準，伊準準的啊，伊準準，伊別講就夠破本，但是淡就愛破，所以看你使淡咪。錯啦。然後如果佢一種，佢一種就是一按的啦。不過我講的一種人用的是兩按的，但是你用兩按的，有當時伊 factory 來時啊，伊都好吸，你知道？了伊空無對的咋？你知我講咩？伊伊成個你兩 N 的才問怎曉？你嘛是兩 N 做一個做一個 Q 的咯？伊往是伊頭一 N 啊，變過去你知？所以伊頭一 N 佮第二 N 的時候，伊倒頭變哈，你是伊 Q 伊拍空位曉？伊拍空位曉是無準的咋？你聽時伊伊成伊正頭一 N 聽你喺頂面，閣未理過頂面，哈，攏嘛聽我拄過哦。我知我知你講咩？啊，有有啊有啊。你亂怎叫咧？我就教叫嘅。咩物？按怎？我就教叫嘅。硬硬 Q 啊，是肯定嗎？無誒，我就教誒，你特別吹一聽一半下，你掀你頭一眼過去一 round 啦，你頭第二眼咪掀頭一眼該掀過去一 round，你就會接到誒。哦，你去研究我去研究啊，逐擺這這了陣慢無事做，時就研究陣慢轉叫。放屎小神啊！係啦，我逐擺放屎時啊，攏放屎做物件啊。放屎的要緊是愛啊，掟電話。拍電話，摩托鈴拍電話。看冊啊，掟電話，掟 message 啊，e-game 啊。啊，微微娃娃看冊，老細呢？看 magazine，看王菲。老細呢？有陣時食物件。啊！有陣時。啊！咩食物件？食物件？食會咯。早早起做工啊，那白虎啊，一邊放屎一邊食啊。我袂，我袂喎。你是按呢？我食落地，啊，出了，嗯，極食食食食。播播播播只哇！對我咯，對我咯。這是放屎的事。哇！這哇這波波這落地哇這好食哦，這嗯，咩硬嘅吞出呢？你這邊食會得出啦，有這不出？哎啦，這伊袂講臭味出來嘛？這會本啊，會本。會講嘅，早起有有當時啊，你排毒出來臭，屎特別臭嘅。按呢，咪頂一頂咧，別我來笑。按呢。他物件好笑，笑笑。哎呀，勁嘅勁。OK，講到對放屎做，我我是往時我講聽我自己放屎時啊，我是較濟是有電話啥物，我就我特別做物件啊，然後我我就我就我特別做物件，啲件物件去讀咧，還是架 computer laptop，所以我看到我 laptop 是毋通用啊，我特別特借都真冇用。所以無人教他我，我就問咗，無無人教他我 laptop，我洗過是自己。係咪？有當時啊，吼，你放屎放到一半就是啦，出了一半就是了，電話響呢？嚇！你你會緊張去接電話的哦？袂啦，我應該有幾有幾時是欲出咧呢？啊，欲出咧是。我我是出咧咧，我無我我就我較濟是按怎的，我就放屎，我特別是有我電話佇我邊的。啊咪出出來的 phone 啊，是啥物啊？那款啊？無我無，我較濟是放屎要緊。哦，按呢。你咪咪掟咧，你寫該好笑呢。這是定屎的事，出來的事。這是黏黏的。你講你咧啊，你就問我講就自己做了幫手嘅時候，我無事做事啦，就對外口時，你知我做咩？知啊，猜看先。我記你就問咗嗬，我記就問咗嗬，鐵兩個一字，鐵兩個一字，鐵兩個一字，一撻撻撻到點位卡去，成鐵就問咗。字一個定切啦。哦，OK。切平平，攞我攞我，無人無人笑我哋笑啊！哦，無用紙無。哦，都不用紙。攏直接用直接，等我看我咪未另個啫。嗱，即一百八歲人，敢若有看使哈切較出是。但我特別做是新的波啊，新的波是啊，未看 how many boxes do you use to wipe? One, two, three。當佢用用成，唔是多多啦，唔是多多啦。等我先。 Some toilet paper have good smell and flower designs 哦，留意講。哦，嚇對對對對。你若會用嘅那款咧，閣有 colour。喂，正當然有人賣咧，President Bush 就問咗啊。阿蕉講啊，咁放西紙係 comic 嘅，阿真有 comic。啊，你有趁讀嗎？嚇，有按呢物件。你趁線啊，無物件做咯。嗯，老夫子啊，你到底怎麼做？一個一個啊。啊，係啦，好好，quite good idea。好啦好啦好啦。欸，當佢人較欲去做咧新的寶啦，我問看人啊，就就有行，也蝦米幾個？毋是 satu kali 就毋是啥多多啦，你是一刀一刀鐵一刀切來講，也幾個？較欲去討，較欲去選去選。按怎我無選咧，伊家己會彈。咩家己彈？咩家己我選的啦。無無無無。我彈啦。你話講誒，你家己跳起來啊？你去彈幾個？那我毋是講多多啦，人問問講多多咧，人若是講，我毋是現場聽講咧，人是當聽到 podcast 呢，我使去你 comment 你寫看幾個啊，攏用。一個是多多啦，一刀啦，一刀呀。啊，你使切只一刀，一刀用幾個？但就是 three or more 的話。哦，你 three or more。你是幾個？我袂，我袂。你是唔是舉手呢？滾滾滾，你來切，滾滾滾滾。對對對對對對，哈，對對對，好啦好啦，滾滾了後咧，過來切的。所以話放西紙就咩了的。Around one week 按呢款就了，我一人帶 2 weeks 按呢。你兩個較重要。用這嘛，別講說困困困，有陣時困甲夠夠啊。對對，我不是呢，我兩眼啊，我 train 我家己用兩眼，我是驚講傷濟數。我就兩有抓。你去成日咧 Tesco 咪獨獨間買迄個啊，怎麼抓？LV toilet paper 哈？攏去用 LV。別當用。你攏用咩票啊？你用咧這你用咩票？LV toilet paper 是按怎有 LV 的 toilet paper 的咩？毋知出名咧，你切了你較喙會起價。皮啊皮皮toilet paper 啊，切了不是就塌落去就問。切了死地。用啊死啊，佢哋切到都。哦，reusable。reusable，又水去搶搶搶咧，是閣再用過。欸，無啊，微微我你用咩票？你毋是用只商店？嗯，係你 QD compact 嘅咯，較較細嘛。哦，較細嚇。伊攏無買咧，頂到頂到有一種咩票嘅，還是中國嘅？票嘅啊。中國啊，啥物毋知？伊一種，伊一粒一粒一粒有共紙包掉嘅啊。伊伊毋是成個講食久啊咯，迄個我知你講食久啊。啊，伊啥蠟紙啥物紙就佇包掉，踢入去踢入去，你看呢？誒，食嘅紙呢款呢？哇，錯，有一種真正錯啊！伊伊一分一分一分的，那可能會使加落呢。食嘅啊，伊只錯甲錯錯，能比。哈哈，你伊個往時個一點一點個個炒，往時個看你炒的咧。你切了啊，會甩皮。較喙流血，這個。日本囝，日本囝你講你。日本囝咩？伊愛按呢款的嘛。哦哈，對，有沙紙的嚇。沙紙1號的，沙紙是哪四號哪錯嘛？嗯。啊。所以，欸，了了，你講你是講一種係你錯錯，伊用時佢看到咧，像個茶几呢，伊伊像個茶係鋪，然後那啲就咪抓去過啊。點學點啊？點點咪叫哦，你講你嘛？該界呢？你切了。估嗰度佢哋無如果出名還是無啊？未必無啊，人嘅卡喙又叫又叫下慣。quality 啊啦。一粒一粒一筆呢？嗬，個個幫嗬，細細是買嗬，一粒一筆買種嘅。哦是啊，你辦幾呢？我毋知啊。我較就是我無，這少買一隻，較就是啥？欸嘿嘿，你會記哦？頂當的時，伊是按呢款咧，伊一粒接一粒接一粒一粒擺是伊是塌塌塌塌塌，予伊可能舉咧垃圾包到邊仔，伊一買時是規爽，然後舉來叫。啊！成一個花，你講啊哈，古龍啊，是咩？無你人是蝦米年？等陣， 1970幾年，咱是蝦米年代的人來？70幾年啊！幾年？你咪阿多看，阿多頂到用一句手，這金蕉葉一個。聽到咩事咯？講，阿多無佇啊，阿多走下，較袂海錯。你見伊聽到錄音是得聽到，我看到 Skype 個看到，特別毋知伊聽到。然後古早古早咱個年代是個人拼屎哦，細漢時。啊，對，布魯迪骨位。拼屎是啥物？拼屎人是伊砧板放啊，到佇彼個坑位，伊袂搶入去，無擺的，就伊是放到佇一個桶的位。一個桶。哦哦哦哦。我我去我去去彼個布魯迪骨是後尾有一個，我看到人一空一空個過趁去彼個。我我細漢時本有看過。啊。80年代時個有。 Hello hello，我我會記我捌看過本，特別哦。無了，我年代無了。你去 try 看咯。特別我咪講，你你啊你，我唔知就是會知吼。我有看過人家洗隔壁啦。喲，一切了吼，一切發憤圖強，一一一發一切了吼。發憤圖強，sorry 啊，若是講你是你是不要聽，當人話人曉，我未解釋的，伊是伊是未解釋的，這物件。放低個壁人講，伊放了吼咧，伊伊舉咧滴書啊吼，伊舉咧滴書，伊伊伊伊只萬紙吼，摻著只萬紙，搭搭搭佇 toilet 的位，到 primary school 啊是。了個不要緊咯，個舉來吐甲規個牆壁個了啊，吐吐吐規個壁個了，會使個了。按怎阮咧白？了啊，伊人後邊了了咧，小公無洗喎，無洗掉到壁咧就無洗啦，久來咧吼，個了微微啊，看咧規個壁個了洗個了，了個抓個了。壓變做壓去啊！你我咧？咦喲！欸，等陣我講到佢呢物件，你看我手咧白按怎？咩事？你看，攏看到 video，你看我手咧，我家己按呢白啊！其實嗰時毋是你手啊呢？你看變到我面了，按怎我手咧白？哎喲，特對嘛？望我白哦。頭我頭前嘛白，按怎我無注意看到他嗎？是不是一火的樹呀？是一火的樹。是哦，按怎我咧白？你哦耶！你看我有冇滾咧？我真咧白。當然係啊，當然 OK 啊。啊？當然白咩冇啊？肥的樹啊？個你哦，肥的白咩？sexy 哦，sexy 哦，白針機。你看，你看我，你看你講看你阿毛棍一扎落頂。啊有啊。免看鬼啦，有鬼的事啦，免免不要緊啦。就唔係嘅屎係偷就偷嘅啦。冇啦冇啦，啊，只係你面較烏啦。你是唔是火的樹？未必是火的樹。無啦，你無可能的啦，because 看到。死個較白，我入去做，死個較白。你看，你看，你看，你看。好啦，白啦，個白個藍藍，你看見你。這個死人咧，我特別去拍這隻，我跑去 Florida 對哪一個？你 Florida 我都無頭衫，我去 Disneyland 數，所以無成講去小豬上面。無啦，拍你面烏起啦，你面較烏。啊！這哎呦死！啊這剛才剛才怎講噶？哇！你話你話白加上白我會見，你看到，你看到藍藍會見咯。哦，嗰啲哦，藍藍的天。對，藍藍的天。啊，那台哇，那嗰時啲歌詞，我淋淋淋淋未見，淋淋的根啊！淋淋未見，死咯！按怎我你白我咪看啦，來咁樣給摘起來。你講講到啲就問咗，就問咗落用嚟食，有咩食嘅？白白食嘅嘛？當我捌看過冰嘅。冰嘅白本。冰卡咧，有當時學到會會會看到嘅咯。藍色嘅啲青藍。冰。青藍。青藍。無哦。青藍嘅。冰卡黃色嘅啦，冰卡黃色嘅冰啊，แล้ว個有黃色嘅。冰嘅黃色唔是金色嘅。無無無，冰卡咧，冰卡咧本有黃色本有，了米色嘅吼，有一款較貴嘅啊嚇，米色米色按呢款嘅。哦，我有嘅是彼个啊，彼个我捌看過藍色本，冰色藍色。啊，蕉講鵝食嘅啊，嗱蕉，蕉都係你。在呢學得俾鹹濕嘅講。在你學得俾鹹濕，是是你用嘅是個舊到學起來千長水啊，就是個加對個惡個滾滾就一滾。recycle 就問咗啊！我食會看咧，會看清楚咩嚇？你使切清氣啊未？用鼻啊啦，應該用鼻哦。有我食嘅咩？無啦，無個。有嗱，有有有，頂得部中啊，嗱蕉有係都係冰嗎？即係有影無影？對，鷸港位，鷸港位有。是啊。啊，蕉有係伊個 mesh 你去 click 嘛？特別唔知有有捌看過啊。哦。你切你較脆哦。那 supermarket 就無趁賣。你個去買一款，你買啊？咱真個無。哦，我啊，你若是愛學食嘅，我教你啦，威威娃娃，你去買一款就問做，你買一款一罐兩百，你共伊倒去。我了，你學白個臭臭，你學白個臭臭啊嘛，所以有使無使你都唔知。使無使無叫做切啊！咱日夾喙規日夾喙烏烏甲了呢。大家傻當咧咯，幫烏烏。我冇 OK，我等我 report 者啊，直接問下直接用幾個，幫西用幾個啊，就問咗切卡喙啊，一有28%人講一個，兩個人48%，甲三三個加以上嘅人是48%滿。攏五個人 vote 你按怎咁配？個了，攏減少啊，免鐳嘅 vote 但呢，免了力，免了鐳。哎呦，哎呀，穿去穿啊，諗咪了未？攏嗰邊叫佢講啊，before 我退檔就是。無，對啦，講啊，聽講，啉較濟水咧，放會使就較軟咯。啊，啉較濟水，放使就較軟，較好切咯。個生放使抓。當時水水是個用切。欸，毋是講放放大會使，毋是較用切的。有兩種，兩種咱講有兩種，一種大會使呢，就是伊結結的，伊一丸雜雜的。你是你放在外口，淡薄淡薄骨骨，然後就噗就出來是有兩時免切的。有時你就切是，欸，無使的，我都看到無使的骨骨的個哈。然後有另外一種呢，是黏黏是特別大漢呢，黏黏成個解啊，然後呢啊，伊就伊個雜雜，特別個黏黏咋，伊個毋是規丸一條的咋。伊是雜雜的，哇！你切的時候是伊個伊個彼个伊個這个你跤水洗，共你跤水較酥，伊个你怎麼抓去？只黏。成個磨一嚟啊！啊，較結結成個大咧磨咧。好啦好啦。成個 peanut butter，成 peanut butter 呢對。啊，你吉利哦，你袂切的。是袂清氣的對。了，我閣教人一招啊，確定一一教人一招，按怎按怎解解決這個切袂清氣使。唉。你問你再講吼，來，若是講你是歡喜台介紹你來聽呢吼，你問你再講來，前幾趟學幫按怎切跤喙，幫使抓。若是你使，若是這个使咧，彼个咧特別無講就是啊，用隻手抓呢，你這个啊，這个就用得濟，邊阿巴刀會使就用得濟。然後你如果有啊一種。個好個一鬆鬆特別個好食的，就是較淡薄淡淡薄的，伊袂伊袂黏你較脆的。我第見的是變阿巴刀啦，我講聽若是講你變阿巴刀的 size 啊，你切了啊，半捆用個了的時個手個有食過曉，你切你較脆時啊，你使下。死了啦！你無咧，那是無水呢？哦哦哦！啊，而你而你幫幫使抓有那個水啫。噴噴水爛，對對對。哎呀，個料！你可以吹哪？水夾帶。你吹哪？較吉利咧，還是你砧板的水較吉利？話個吉利啊！你吹哪會夾帶嘅？你到底你吹出來較吉利，佢到底你砧板啊？你去一粒你砧板去愛啊？我都搶了你曬嗬，伊水嘛個清氣啊嘛，換淡薄仔切咯。咪是小吉利，even 啦，OK，我講聽，你當然行入去啊，even 啦，學你無掉啦，學掉啦，行入去。你去伊個是，若是講你欲用的時，你是甘願用你家己喙瀾切你跤喙呢，還是去換彼个清氣咧水來切你跤喙？我換清氣水切咯。 OK，老細呢？哇！我用喙瀾。啊，我以為話。一定我用我換彼个水哦，清氣的水。我都靈。我是等伊沖出來个水，按到啊你沖一半啊，你掟伊撈出來，走出來个水，換彼个水啊。哦。啊！這攏驚攏家己喙瀾，做咩你逐日去吞，毋是你家己喙瀾？無無你你你你袂夾帶咩？你食得韓椒熱啊！你切都配落去，切都說熱。對對對，對對，你有理由。OK，等我未看。食得無不帶個表現啊！夾帶你知哦，sometimes 是夾帶的。你喙瀾毒呀？不不，我 sometimes 我喙瀾對對，我係 jazz 冰了吼，本來夾帶了咯。按怎你喙瀾你流瀾沓沓滴的，你逐擺？可能是哈。哦，我無我喙瀾無咧毒，但是我看，OK，當今我去問人看去 vote 嚟看，直接拍電腦好玩。啊，每看人直接用，個款好玩啦。OK，攏是，較尾去 vote 當然去選，你就是用啊，你去放屎，就是講你切袂清氣的時候，你欲用係較淡咧。哦，是你知隻拄隻咧，你切啊，你跤喙你食淡啊，成個是咧是 desert 呢啊。兩個屎個掉掉個，你若是講你切較久來講，你跤喙空會薄落出年啊。你特別用特別用淡淡淡薄來切嘛，所以我當去問我問人看啦，攏家己用攏家己瀾，你還是用咧砧板的水來切你跤喙空。當今暫時一個人 vote 爾，較尾去 vote，較人去 vote 當今。咱講我叫加吼，人幾人攏是啊，人啊頂人within 人的 group 啦，我是用喙瀾咯，啊，就主要用喙瀾，但嘛老細用喙瀾，一出嚟個啦是用咧砧板的水。所以咱個加就對，嗯，interesting 啊，use any water 嚟講，喙瀾較用嘛，你都瀾都有趁呢，變變。不不，我欲教人的 method 毋是，怎麼毋是欲講這個教人 method，教人 method 就是講咧，攏加一罐啦，特別 hotel 時予人一罐咧 lotion 細細罐的啊，加了 lotion 就一罐，細細罐。等陣啊，sorry，我有電話入來。啊，接一接，那是等陣伊這个伊伊欲去這个啊，這个老細欲去。那是無插啊，這個無插。我我是你就是講加一罐的 lotion 來講嚇，你使換的 lotion 咯，免用喙瀾咯，你換 lotion，伊 lotion 就無骨骨啊嘛。然後 lotion 個胖胖喎，啊啊，這個阿威話話 lotion 個胖胖。無無無，特別 lotion 我媽媽油油，你看，嘛行落是毋是倒吉利啊？啊，你都欲切開單啦，你欲切個了去。哦哦哦，OK。你欲切個了去，你是你是你成個一時鬥跤手，你淡薄，安呢鬥跤手予你淡薄骨骨骨骨，這下你家切，你這切其實就無去咧。我講聽別到邊咧，學見欲出了，跤喙空的 lotion，一罐細細罐的。咱家來賣跤喙空的 lotion。啊，你叫人來代理啊，篤啥代理？啊，叫阿篤來代理。跤喙空的 lotion 來出，細細罐的，予你還入去 wallet 本會，邊邊的哈呢，叫做跤喙空的 wallet。啊，邊邊的啊，無你哈是咯。嗯，這阿舅講嘢 lube 啊，lubricant 啊。嗯，你啊，係車啊，摩托啊，摩托輪個摩托輪，哇！摩托擺學油是啊。我學油。啊。欸，有可能啊，有當時啊，吼，換掉人做掉人的車咩事啊，吼了，suddenly 腹肚疼喲。嚇？我講啊，摩托輪啊，我講摩托輪，伊佇修理人的物件時啊，吼，了有當時會 suddenly 腹肚疼，了 stop 個咧物件咧撞去砧板的咯。會啊，無物的嗎？使啊嘛。你 customer，你 customer 若是講到名單呢。你講我去知，我去 bank 啫。是幫 engine 啊嘛，定唔是做那邊 accessory 嘅工個？我幫 engine 調洗嘛，不要緊個，你話？engine 調洗個行較快個。啊！個聲搖嘅高同我講緊一笑個打死出鼻屎，哇！你夾到你無無啦，無啥物其他啦，我只做學油工的無你驚，講做學油工的較麻煩去幫洗是咩哦？你手欲洗清氣無咧，佢家手學油個了。我講用水洗嘛，若無洗無三本洗無清氣啊，家手條學油的啊。來來白湖那時，問得好問得好會洗手。你放掉是個洗咯。啊。嗯，有那放。會啦，無講有閒無閒的啦，你放腹肚疼咧，你去放5分鐘、10分鐘，無你有人會亂你個。啦。對。對。嗯。那是我時是切卡喙時啊，切卡喙我食 particular 是喲，切卡喙特別要緊要緊，特別有啊，特別有九十萬紙。咱就是講無只萬紙咧，無水蝦米咧，就那你是攆掉啊啦，是啊是我踢掉，無對踢踢掉。有 test 過吼，我較濟吼，我無愛用，我無咪關係，我無咪關係用彼個，無代踢啦。你無咪關係用無代踢。我無咪關係用代，彼個公共廁所。 public 的啦。啊，public 嘅代咧，我無咪識用。我嘛想，我嘛想，我就是共你講咯，我欲提人 passport，無提人的名個了咧時候，我轉去時啊，我若是欲去放屎的時候，到中路哈，就就我中路就 search 者哈，就去 phone 落去就放。特別有人嘅就問自己厝，就嘛較死個。嗯啊。你知我哋下面我哋搞就是啊，我轉去 holiday 時啊，到馬來西亞時，特別放屎你咪，欸，我知。到底頂地我學到到落，咁樣坐去，你是會放我到底學到，我自己放屎。我捌你家己。我捌幾若間我講聽到一間我捌去，欸，死毋知人變我我到，我捌去過咧，我捌去過咧啊，伊是到底個呢？毋是哦咧，Green 咩啊？Evergreen 的 hotel 啊，有我一間 Evergreen 個在當中到咩到底咧？個呢嘅？個呢？啊，了個一間是到底鋪的，我毋知，我毋知到一間我未記啊。我過去用 internet 尋放屎，我未記，我未記，未記啊！我鋪。無按怎會去用人的人的這個？嚇？做咩愛用來 toilet 的？你我都未咧，我都未，我都未去別裡放屎，我就是落到底到底外鋪，到底出來啊！我未成講凊彩去咖啡店我買哦。哦。咖啡店仔記你個臭味個淡個個香。無無法了，有當時。是我都未去做 hotel 有當時攆甲半死的，有當時攆甲半死。攆咧目睭，無不是你目幾長的哦。嚇！一流冷汗。那個那個一一一攆了上上疼，那個當時個定定愛放屁的喎。嚇！放屁時個驚差唔多玩出來。對對對。個攆掉。OK，咱欲落檔啊，咱欲退檔啊，沒看過啥物件交代哦。一本鏡。啊。我啉水較濟，啉水較濟啊，好好，了洗較好放，洗較爛就用較少就問紙，放洗紙。老細呢？我未票講退檔時有物件交代。哦，老細走去啊，對對走去啊。啊，微微娃娃呢？嚇，放洗用較濟紙來切。嗯，特別搞得手，特別搞得手對，我得零。用水洗較清氣。對，要用鵝油洗。放用鵝油洗，了抹牛油。油買袂牛油才臭味。抹嗰啲啥其他還袂較脆。用 lotion，我是講咱邊咧學見袂出較喙空的 lotion，你講那麼多啲只萬紙有嘢是第七呀。啊，靠時你你去做，你你去代言啊，你去代言啊，翕小影響啊。對對對，我去按呢按呢舉到一罐的呢。啊，對對對。我頭你殼，頭你殼翕你卡住空了，舉了你罐啊呢。按呢？啊好別。玩的呢是識嘅，按呢語言啊，按呢。其實講，誒是你拍廣告時，我講我做電視機廣告時，你啲廣告。按呢得啫，出。那是你放屎，屎真正結，講個卡住空，用甲十萬的十十萬紙，我特別清氣，你特別用檳榔福建的尻喙空的 lotion，這個廿十萬紙淡薄個尻喙空的 lotion 個彈淡薄淡薄落去，切切就可咕咕就又又閣用兩塊紙切切切就尻喙空就清氣清氣，規規個出規叮一下咧。你咱你旁邊咧福建的聽咧聲，噔噔咧。對，嗱，你講有閒的時就去金打的買啦，幫洗啊，這個尻喙空 lotion。OK，感謝感謝各位支持，這個禮拜來他打喊聽我人講我人切尻喙故事，哎呦四點幾鐘。OK，感謝感謝攏嘅支持啦，咪今日特別嘉賓的名是一住喺老椒無多靈我老椒微微娃娃啊，等於差唔多變老椒，我係老細個嘅日本鏡們差唔多變老椒，佢講講啊個日本鏡咯，淡薄個住住啊，無啊，人就去見了，無啦，無多靈微微娃娃老細嘅日本鏡，OK，感謝感謝各位收聽。那下禮拜過來再見過啊！感謝攏留緊的後，拜拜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 。